వచ్చింది. సో థర్డ్ శ్లోకాలు భగవంతుడు హ్మ్. సో ఎవరైతే నన్ను ఈ రకంగా తెలుసుకుంటారో వాళ్ళు అన్ని పాపాల నుంచి మూఢత్వం అనేది పోయి వాళ్ళు అన్ని పాపాల నుంచి విడుదలవుతారు అని ఆయన చెప్పడం జరిగింది. సో 4-5లో బుద్ధిర్జ్ఞానమసమ్మోహ క్షమా సత్యం దమః శమః సుఖం దుఃఖం భవో భావో భయం చ అభయమేవ చ అహింసా సమతో తుష్టిస్తపో దానం యశో యశః భవంతి భావా భూతానాం మత్త ఏవ పృథగ్విధాః. సో బుద్ధి జ్ఞానం అసమ్మోహం అంటే సంశయం లేకుండా మోహం లేకుండా ఉండడం, క్షమాగుణం, సత్యం, దమ అంటే ఇంద్రియాలు నిగ్రహించడం, క్షమ అంటే మనస్సుని నిగ్రహించడం, సుఖము దుఃఖము భవ అంటే పుట్టుక, అభావ అంటే మరణం, భయం చ మరియు అభయం ఏవచ ఇవన్నీ కూడా మరి అహింస, ఇంకా అహింస, సమత, సమత అంటే సమభావం అన్నిటి పట్ల, తుష్టి సంతృప్తి, తుష్టి అంటే సంతృప్తి, తపస్సు, దానం, యశస్సు, కీర్తి, అయస్సు, అపకీర్తి, భవంతి ఇవన్నీ కలుగుతున్నాయి. ఈ భావాలన్నీ భూతానాం జీవరాశులకు మనందరికీ మత్త ఏవ పృథగ్విధ నా నుండే కలుగుతున్నాయి ఈ ఫీలింగ్స్ అన్నీ అంటున్నారనమాట. ఏది బుద్ధి, జ్ఞానం, సంశయం, సందేహమైన, భ్రాంతి లేకుండా ఉండడమైన, క్షమాగుణమైన, సత్యము, ఇంద్రియ నిగ్రహం, మనోనిగ్రహం, సుఖము దుఃఖము, జన్మ మృత్యు, భయం భయం లేకుండా ఉండడం, అహింస, సమత్వం, సంతుష్టి, తపస్సు, దానము, యశస్సు, కీర్తి, అపకీర్తి అన్ని అన్ని జీవుల ఈ గుణాలన్నీ కూడా నా చేతే సృష్టించబడ్డాయి, నా వల్లే ఇవన్నీ కలుగుతున్నాయి అని చెప్పి భగవంతుడు చెప్తున్నారనమాట. సో ఏది ఈ ఈ ఈ ఈ ఫీలింగ్స్ అన్నీ కూడా భగవంతుడి యొక్క సృష్టియే అని చెప్పి చెప్తున్నారు. సో మరి తుష్టి, సమత్వం అన్ని మరి ఈ గుణాలన్నీ ఈ జగత్తులో మనుష్యుల్లోనూ దేవతల్లో కూడా కనిపిస్తూ ఉంటాయి. మరి ఇంకా ఏమంటున్నారు, నిజానికి ఇతర గ్రహాల్లో కూడా జీవులు ఉన్నారు, ఈ గుణాలు అక్కడ కూడా ఉన్నాయి. మరి అంటే మరి మన వాళ్ళు వెళ్తున్నారు కదా మార్స్లో, ఏదో నీరు కనిపిస్తోంది, ఏదో లైఫ్ ఉందని. సో మనలాగా అందరూ హ్యూమన్ ఫామ్స్లో లేకపోయినా ఏదో ఒక లైఫ్ అనేది ఉన్నది. ఈ గుణాలు అక్కడ కూడా ఉన్నాయి, అక్కడ జీవులు ఉన్నాయి వేరే గ్రహాల్లో అని ఇక్కడ చెప్తున్నారు. అలా ఎవరైతే ఈ భక్తి భావంలో పురోగమించాలనుకునే వారి కోసం భగవంతుడు ఈ గుణాలన్నీ కూడా సృష్టించాడు. ఈ రకంగా ప్రయత్నించేవాడు మరి ఆ ప్రయత్నంలో ఉన్నవాడు ఈ గుణాలన్నింటినీ కూడా అలవర్చుకోగలుగుతాడు. ఈ సద్గుణాలన్నీ కూడా మరి భగవంతుడు ఆయన కరుణతో సృష్టించాడు. మనం చూసే శుభాశుభాలన్నిటికీ కూడా భగవంతుడే మూలం. మరి ఆయన లేనప్పుడు భగవంతుల్లో లేనిది ఏది కూడా మనం ఇక్కడ ఏది చూసినా ఆయనలో ఉన్నదే అంటున్నారనమాట. అంటే మనకి విషయాలన్నీ భిన్నంగా అనిపించినా కూడా మరి యశస్సు, కీర్తి, అపకీర్తి అంటున్నారు కదా, అన్నీ భగవంతుడి నుంచే వస్తున్నాయని మనం గ్రహించగలడమే నిజమైన జ్ఞానం అని అంటున్నారు. సో ఆ ఫీలింగ్స్ ఏదైనా సరే అన్నీ భగవంతుడి నుంచే. మరి మనకి ఆ ఫీలింగ్ అనేది తెలుసుకోవడం కూడా, ఆ జ్ఞానం కూడా ఎక్కడి నుంచి వస్తుందంటే భగవంతుడి దగ్గర నుంచే అని. మహర్షయ సప్త పూర్వే చత్వారో మనవస్తథా మద్భావా మానసా జాత ఏషాం లోక ఇమా ప్రజ. సప్త ఋషులు, వాళ్ళకు ముందు సనక సనందనాథులు, మనువులు అందరూ నా మనస్సు నుంచే ఉద్భవించారు మహర్షులు. వివిధ లోకాల్లో ఉన్న జనులు ఏషాం లోక ఇమా ప్రజ, ఏషాం లోక అంటే వారి లోకాల్లో ఉన్న ఈ ప్రజలందరూ కూడా మళ్ళీ వాళ్ళ నుండి జన్మించారు అంటున్నారనమాట. సో ఇక్కడ చూపిస్తున్నారు మహర్షులు సప్త సప్త ఋషులు అంటాం కదా మనం. ఆ సప్త ఋషులు ఏమిటి మరి
చత్వారో మనవస్తద. చత్వారో అంటే నలుగురు బ్రహ్మకుమారులు ఇక్కడ చూపిస్తున్నారు. సనక, సనందన, సనాతన, సనత్ కుమారులు. వీళ్ళు ఈ నలుగురు బ్రహ్మకుమారులు, ఈ 7 సప్త ఋషులు, మనువు ఇక్కడ మనువుని చూపిస్తున్నారు. ఈ మనువు తథ ఈ రకంగా వీళ్ళంతా మద్భావ నా భావం నుంచే నా మనోభావం నుంచే జాత పుట్టారు. ఏషాం లోక ఇమా ప్రజ ఈ లోకంలో ఉన్న మిగతా ప్రజలందరూ వాళ్ళ నుండి జన్మించారు అని చెప్తున్నారు అనమాట ఇక్కడ. అంటే ముందు మరి భగవంతుడు మరి ఎట్లా ఈ మానవ జాతి ఉద్భవించింది అనేది ఇక్కడ వివరిస్తున్నారు. ముందు ఆది జీవుడైన బ్రహ్మదేవుణ్ణి హిరణ్య గర్భుడు అంటారు కదా బ్రహ్మను. సో ఆయన భగవంతుడి శక్తి నుంచి ఫస్ట్ బ్రహ్మదేవుడు వచ్చాడు. ఆ బ్రహ్మదేవుడి దగ్గర నుంచి మరి సనక, సనందన, సనాతన, సనత్ కుమారులు, మనువు, ఆ తర్వాత సప్త ఋషులు పుట్టారనమాట బ్రహ్మదేవుడి యొక్క మానస పుత్రులాగా. ఈ 25 మంది ఋషులు కూడా విశ్వంలో జీవులందరికీ వీళ్ళే ప్రజాపతులుగా ప్రసిద్ధి నొందారనమాట. సో మనలో మరి అసంఖ్యాకంగా ఉన్న ఈ లోకాలు ఉన్నాయి కదా ఈ విశ్వంలో, ఆ లోకాలన్నీ రకరకాల జనాలతో నిండి ఉన్నాయి. వాళ్ళందరూ కూడా ఈ 25 ప్రజాపతుల నుంచే పుట్టారట అని ఇక్కడ చెప్తున్నారు. సో శ్రీకృష్ణుడి కరుణతో విశ్వాన్ని సృష్టించే జ్ఞానాన్ని పొందడానికి పూర్వం బ్రహ్మదేవుడు 1000 సంవత్సరాలు తపస్సు చేశాడు ఆయన పుట్టిన తర్వాత. ఎందుకంటే ఈ విశ్వానికి క్రియేషన్ చేసే బాధ్యత ఆయన మీద ఉంది కాబట్టి, మళ్ళీ మనుషులు పుట్టించడం, విలీనం చేయడం, ఇదంతా చేయడానికి ఆ జ్ఞానం కోసం ఆయన 1000 సంవత్సరాలు పుట్టిన తర్వాత తపస్సు చేస్తాడు. ఆ తర్వాత ఆయనకు ఆ జ్ఞానం వస్తుంది. ఆ తర్వాత బ్రహ్మదేవుడి నుండి ఈ సనక, సనందన, సనత్ కుమారులు, తర్వాత వీళ్ళంతా సప్త ఋషులు, రుద్రులు అందరూ ఉదయించారు. ఈ రకంగా బ్రాహ్మణులు, క్షత్రియులు అందరూ కూడా భగవత్ శక్తి నుంచి ఉద్భవించిన వారే. కాబట్టి బ్రహ్మదేవుణ్ణి పితామహుడని, ఆయన తండ్రి అయిన శ్రీకృష్ణుని ప్రపితామహుడని కూడా మనం అంటాం. ఇది భగవద్గీతలో 11వ అధ్యాయంలో మనకు వస్తుంది ఆ మాట, ప్రపితామహుణ్ణి అన్నది. సో వీళ్ళంతా కూడా నా మానసం నుంచే జన్మించారు. మిగతా లోకాల్లో జనులందరూ వాళ్ళ నుండి జన్మించారు 25 మంది నుండి అని చెప్తున్నారు. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సో వికల్పేన యోగేన యుజ్యతే నాత్ర సంశయః. సో నా యొక్క ఈ దివ్య మహత్యాన్ని ఎవరైతే యోగ శక్తిని చ కూడా నా విభూతిని మరియు యోగ శక్తిని మమయో వేత్తి తత్వత ఎవరైతే తెలుసుకుంటారో ఈ తత్వాన్ని, సో వికల్పేన అంటే వాళ్ళు ఇక ఈ నిశ్చయంగా అంటే స్థిరత్వంతో ఈ యోగంలో యుజ్యతే నియుక్తులవుతారు. నా అత్ర సంశయ, అత్ర ఈ విషయంలో నా సంశయ సందేహం లేదు అంటున్నారనమాట. కాబట్టి నా యొక్క ఈ దివ్యత్వాన్ని, నా యోగ శక్తిని నిజంగా అర్థం చేసుకున్న వాళ్ళు తప్పనిసరిగా ఈ భక్తిలో వాళ్ళు నియుక్తులు అవుతారు. ఈ యోగంలో, ఈ భక్తి మార్గంలో ఇందులో సందేహమే లేదు అంటున్నారనమాట. సో భగవంతుని గురించి, ఆయన యోగ శక్తిని, ఆయన దివ్యత్వాన్ని అర్థం చేసుకున్న వాళ్ళు తప్పనిసరిగా ఆయన భక్తిలో నియుక్తులు అవుతారు. మరి నిజంగా మనం భగవంతుడే సమస్తం అని తెలుసుకున్నప్పుడు ఆయన మరి సమస్తాన్ని సృష్టించి పోషించి విలీనం చేయగల భగవంతుణ్ణి పట్ల మనం మరి ప్రేమ భక్తిభావం లేకుండా ఎలా ఉంటాం? మనకు ఎవరైనా ఏదైనా ఇచ్చినప్పుడు మనకి థ్యాంక్ యూ చెప్తాం కదా, కింద పడింది ఎవరైనా తీసి ఇచ్చినా థ్యాంక్ యూ అంటాం. అలాంటిది మరి సమస్త సృష్టిని, గాలిని, వెలుతుర్ని ఇదంతా ఇచ్చి మనకు ఒక జన్మనిచ్చి, మన బాడీని ఇచ్చి, మనకు ఆత్మనిచ్చి, మన శరీరాన్ని ఇలా నడిపిస్తుంటూ, ఏదైనా తింటుంటే జీర్ణం చేస్తూ, దాని ద్వారా శక్తినిస్తూ, సమస్తం కూడా పర్ఫెక్ట్ గా జరిగేటట్లు చూసే ఆ భగవంతుణ్ణి మనం ఇంకెంత థ్యాంక్స్ చెప్పుకోవాలి, ఇంకెంత భక్తిభావం చూపించాలి, ఇంకెంత ప్రేమ చూపించాలి. మరి అది నిజంగా అర్థం చేసుకున్నప్పుడు తప్పనిసరిగా ఆ భక్తి భావంలో వాళ్ళు నియుక్తులు అవుతారు. ఇందులో ఎటువంటి సందేహము లేదు అంటున్నారు. అని భగవంతుడు తన యొక్క గొప్పతనం కాదు, తన యొక్క లక్షణాలను ఈ విధంగా అర్థం అవ్వాలి కాబట్టి, చెప్పాలి కాబట్టి, ఆయన చెప్తేనే మనం తెలుసుకోగలం కాబట్టి ఆయన ఈ రకంగా మరి చెప్పడం జరిగింది.
ఏమని అంటే ఈ భగవద్గీతలో మనం భగవంతుడి గురించి తెలుసుకోవాల్సిన విషయం అంతా ఈ 4 శ్లోకాలు, చతుర్శ్లోకి అంటారు వీటిని. ఈ 4 శ్లోకాల్లో ఉన్నాయి అని చెప్తారు. సో అవి ఏమిటో చూద్దాం. వెరీ ఇంపార్టెంట్ శ్లోకాస్. అహం సర్వస్య ప్రభవో మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్వితాః. అహం సర్వస్య ప్రభో, నేను అందరికీ ప్రభువును, నా వల్లే సర్వం నడుస్తోంది. ప్రవర్తించడం అంటే నడుస్తోంది. ఇతి మత్వ, ఈ రకంగా నన్ను భజించి, నన్ను అర్థం చేసుకుని భజించే వాళ్ళు, భజించే బుధ వివేకవంతుడు, భావ సమన్విత, ఈ రకంగా నన్ను అర్థం చేసుకుని వివేకవంతుడు నన్ను ఆరాధిస్తాడు. నేను సమస్త సృష్టికి మూలాన్నని, మరి నా వల్లే సమస్తం నడుస్తోంది అని సంపూర్ణంగా అర్థం చేసుకున్న జ్ఞాని మరి నన్ను అత్యంత భక్తితో ఆరాధిస్తాడు అని చెప్పి ఈ శ్లోకం చెప్తుంది. ఇతిమత్వ అని తెలుసుకుని భజిస్తారు మా నన్ను బుధజనులంటే వివేకవంతులు, భావ సమన్విత, ఎంతో శ్రద్ధతో అని చెప్పి చెప్తున్నారు. సో నేనే సర్వానికి కారణాన్ని అనే విషయం నా నుంచే సర్వం ఉద్భవిస్తోంది. ఈ విషయాన్ని సంపూర్ణంగా తెలుసుకున్న వివేకవంతులు నా భక్తిలో నిమగ్నులై నన్ను ఆరాధిస్తారు, భజిస్తారు. ఇంకా ఏం చేస్తారట వాళ్ళు? మచ్చిత్త మద్గత ప్రాణ బోధయంతః పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చారమంతి చ. మచ్చిత్త, మనసును నా మీదే పెట్టి, మద్గత ప్రాణ, వాళ్ళ ప్రాణాలు కూడా నా మీద పెట్టి, అంటే నాకు అర్పించి అన్ని జీవితాన్ని భగవంతుడికి అర్పించడం అన్నట్లుగా ఆయన సేవలు. బోధయంత పరస్పరం అంటే ఒకరికొకరు బోధించుకుంటూ ఉంటారు. అంటే మనస్సును భగవంతుడి మీదే లగ్నం చేసి వాళ్ళు ఎప్పుడు కూడా భగవంతుడి గురించి ఒకరికొకరు బోధించుకుంటూ ఉంటారు. ఇలా చెప్పుకుంటూ ఆయన లీలలను, కథయంతశ్చ మాం నిత్యం, భగవద్ లీలలను కథలను చెప్పుకుంటూ నిత్యము తుష్యంతి తృప్తి పడుతూ ఉంటారట, లీలలు చెప్పుకుని వింటూ. మరియు రమంతి రమిస్తారు కూడా, ఆనందిస్తారు. తృప్తి పడుతూ ఉంటారు, ఆనందిస్తూ ఉంటారు. ఎలా? భగవంతుని గురించి పరస్పరం బోధించుకుంటూ ఆయన కథలు లీలలు నిత్యము చెప్పుకుంటూ దాంట్లోనే వాళ్ళు తృప్తిని ఆనందాన్ని పొందుతారు. ఎవరు? మచ్చిత్త మద్గత ప్రాణ, ఈ భక్తులు నా మీదే చిత్తాన్ని, మనసును పెంచి, మనసును ప్రాణాన్ని కూడా నా మీద పెట్టుకుని వాళ్ళు నా గురించి చర్చించుకుంటూ, నా లీలల గురించి కథలు చెప్పుకుంటూ వాళ్ళు దాంట్లో తృప్తిని ఆనందాన్ని అనుభవిస్తూ ఉంటారు. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాం ఉపయాంతి తే. సో తేషాం, ఇలాంటి వీరు సతతము ఈ కార్యక్రమంలో యుక్తులైన ఇటువంటి వారు ఎవరు? భజతాం ప్రీతిపూర్వకంగా నన్ను భజించడంలో నిత్యము యుక్తులైన ఇటువంటి వారికి దదామి, ప్రసాదిస్తాను, బుద్ధియోగం. ఏం ప్రసాదిస్తాను? బుద్ధియోగాన్ని ప్రసాదిస్తాను. వాళ్లకు ఏనమాం ఉపయాంతితే, దానితో వాళ్ళు నన్ను ఉపయాంతి పొందుతారు వాళ్ళు అని చెప్పి చెప్తున్నారు. సో ఇలా ఎవరైతే ఎప్పుడు భగవంతుడి యొక్క ధ్యానంలో, అంటే ఆయన గురించే మాట్లాడుకుంటూ, బోధించుకుంటూ, ఆయన లీలలు చెప్పుకుంటూ, ఆనందిస్తూ, ఇలా భగవంతుడిని గురించి మాట్లాడుకుంటూ ఆ సంతోషం తృప్తితో ఉండేవాళ్ళు, వారికి ఇలా సతతము ఇలా నన్ను ప్రీతిపూర్వకంగా భజించడంలో యుక్తులైన అటువంటి వారికి దదామి, ఇస్తాను, బుద్ధియోగాన్ని, ఆ బుద్ధియోగాన్ని నేను ఇస్తాను. ఏన, దాంతో మాం ఉపయాంతి, నన్ను పొందుతారు తే, వాళ్ళు. సో ప్రేమతో నా సేవలో నిరంతరం ఆసక్తితో ఉన్న వారికి నన్ను చేరుకునే బుద్ధియోగాన్ని నేను ఇస్తాను అని చెప్పి చెప్తున్నారు. సో బుద్ధియోగం అంటే ఏమిటి అంటే మరి భక్తితో ఏ పని చేసినా మనం భగవంతుడి పట్ల భక్తితో చేయడం, అంటే ఆయనకు అర్పించి చేయడం. అర్పించి చేసినప్పుడు ఏమిటి? ఏదొచ్చినా ప్రసాదంగా స్వీకరించడం అని. సో ఆ బుద్ధి యోగం అనేది వాళ్ళకి ఆటోమేటిక్గా కలిగేటట్లు నేనే చేస్తా ఇలా భక్తిగా ఉన్న వాళ్ళకి. అప్పుడు వాళ్ళు ఏ పని చేసినా అలాగే చేస్తారు. తద్వారా వాళ్ళు మోక్షానికి
అర్హులు అవుతారు ఆటోమేటిక్గా అని చెప్పి చెప్తున్నారు. ఓకే. సో అది ఈ ఈ నెక్స్ట్ ఈ ఈ చతుర్శ్లోకాల్లో ఫోర్త్ శ్లోక తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. తేషాం వాళ్ళకి అనుకంపార్థం అత్యంత కరుణతో అహం నేను అజ్ఞానజం తమః అజ్ఞానం అనే తమః చీకటిని నాశయామి నాశనం చేస్తాను ఆత్మభావస్థో వాళ్ళ హృదయాలలో ఉండి జ్ఞానదీపేన భాస్వత భాస్వత వెలిగిస్తాను జ్ఞానదీపాన్ని అంటున్నారు. సో నేను వాళ్ళ పట్ల అవ్యాజమైన అనుగ్రహంతో వాళ్ళ అజ్ఞానం అనే చీకటిని నాశనం చేస్తాను. ఎలా అంటే వాళ్ళ హృదయాలలో ఉండి జ్ఞానదీపాన్ని వెలిగించి వాళ్ళ అజ్ఞానాన్ని దూరం చేస్తాను అని చెప్పి భగవంతుడే ఆ జ్ఞానాన్ని వాళ్ళకి ఇస్తారు. భక్తి ఉన్న వాళ్ళు ఇక వేరే వేదాలు ఇవన్నీ చదివి జ్ఞానం తెచ్చుకోకర్లా. భగవంతుడే ఆ ప్రీతిపూర్వకంగా ఎప్పుడు తనని భజించే వాళ్ళకి బుద్ధియోగం గురించి చెప్తారు. ఆ బుద్ధియోగంతో వాళ్ళు నా దగ్గరికి వస్తారు. అంటే వాళ్ళు ఏది చేసినా నాకు అర్పించి చేయడం, ఏది వచ్చినా నా ప్రసాదం అని స్వీకరించడం. అది నేనే ఇస్తాను వాళ్ళకి ఆ బుద్ధిని. అప్పుడు వాళ్ళు అలా చేస్తూ నన్ను చేరుకుంటారు. అలాగే వాళ్ళ మీద ఎంతో ఆగ్రహంతో వాళ్ళ అజ్ఞానం అనే వాళ్ళకి అజ్ఞానం ఉన్న ఆ జ్ఞానాన్నంతా నేను తీసివేస్తాను. వాళ్ళ అజ్ఞానం అనే చీకటిని. ఎలా అంటే వాళ్ళ హృదయాల్లో ఉండి నేను జ్ఞాన దీపాన్ని వెలిగిస్తాను అని చెప్పి భగవంతుడు ఇక్కడ ఈ 4 శ్లోకాస్ ఇంపార్టెంట్ అనమాట. అహం సర్వస్య ప్రభవో మత్త సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్విత. నేను అందరికీ ప్రభువును నేనే అన్ని నడిపిస్తున్నానని నన్ను ఈ రకంగా అర్థం చేసుకుని ఆరాధించే వివేకవంతులు నన్ను ఈ రకంగా ఆరాధిస్తారు. నా మీదే మచ్చిత్త మద్గత ప్రాణ నా మీద మనస్సును ప్రాణాలని పెట్టుకుని బోధించుకుంటూ పరస్పరం కథయంతశ్చమాం నిత్యం నిత్యము నా లీలల గురించి కథలు చెప్పుకుంటూ తుష్యంతి తృప్తి పడుతూ ఉంటారు మరియు రమంతి రమిస్తూ ఉంటారు కూడా. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం ప్రీతిపూర్వకంగా నన్ను భజించడంలో సతతము యుక్తులైన వారికి దదామి బుద్ధియోగంతం నేను బుద్ధియోగాన్ని ఇస్తాను. ఆ బుద్ధియోగాన్ని ఏన మాం ఉపయాంతితే దాంతో వాళ్ళు నన్ను ఉపయాంతి చేరుకుంటారు. తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః తేషాం వాళ్ళ మీద నేను అనుకంపార్థం అమితమైన కరుణతో అహం నేను అజ్ఞానజం తమః అజ్ఞానం అనే చీకటిని నాశయామి నాశనం చేస్తాను ఆత్మభావస్థతో హృదయంలో ఉండి జ్ఞాన దీపాన్ని వెలిగిస్తాను అని భగవంతుడు చెప్పిన తర్వాత అర్జునుడు అంటున్నాడు. అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. అంటే స్తుతిస్తున్నాడనమాట విని. భగవాన్ నువ్వు పరబ్రహ్మడివి పరంధాముడివి పవిత్రుడివి పరమం దివ్యమైన వాడివి భవాన్. మరి అందరినీ కూడా నువ్వు పోషించేవాడివి అంటూ ఈ రకంగా అర్జునుడు ఆయన్ను స్తుతించడం. దివ్యుడు పరమం అంటే దివ్యమైన వాడివి భవాన్ పురుషుడు నీవు పురుషుడవు శాశ్వతము. మరి భగవంతుడు శాశ్వతం అని చెప్పుకున్నా అందుకే సత్ అంటామని చెప్పుకున్నాం కదా. దివ్యమైన వాడివి ఆదిదేవుడువు అజ అజ అంటే పుట్టుకలేని వాడివి విభుం ప్రభువు అని చెప్పి స్తుతించాడు. తర్వాత ఇంకా ఏమంటున్నాడు. అహుస్త్వాం ఋషయ సర్వే దేవర్షిర్నారదస్తథా అసితో దేవళో వ్యాస స్వయం చైవాబ్రవీషిమే. ఇంకా చెప్తూ ఉంటారు నిన్ను అహుస్త్వ అంటే నిన్ను గురించి చెప్తూ ఉంటారు. ఏమని అందరూ కూడా ఋషయ సర్వే ఋషులందరూ నీ గురించి చెప్తూ ఉంటారు. ఎవరు దేవర్షుడైన నారదులు మిగిలిన వాళ్ళంతా కూడాను అసితుడు దేవళ్ళుడు వ్యాసుడు ఇప్పుడు వీళ్ళంతా కూడా నీ గురించి ఇలా చెప్పారు ఈ విషయమే. స్వయం చైవ నువ్వే ఇప్పుడు స్వయంగా నువ్వు కూడా బ్రవీషిమే నాకు నువ్వు చెప్తున్నావు. సో నీ గురించిన ఈ విషయమే ఈ గొప్ప గొప్ప ఋషులు దేవర్షులు అయిన నారదుడు అసితుడు దేవలుడు వ్యాసుడు వీళ్ళంతా చెప్పారు. ఇప్పుడు స్వయంగా నువ్వే చెప్తున్నావు.
సర్వమేతద్ధృతం మన్యే యన్మాం వదసి కేశవ నహితే భగవన్ వ్యక్తిం విదుర్దేవాన దానవ. నీకు కృష్ణ, నువ్వు నాకు తెలిసిందంత సత్యమని, సంపూర్ణంగా నువ్వు నాకు చెప్పిందంత నిజమే, సత్యమనే నేను అంగీకరిస్తున్నా కంప్లీట్గా. దేవదేవ, దేవతలు కానీ దానవులు కానీ నీ స్వభావాన్ని కంప్లీట్గా ఎవరూ అర్థం చేసుకోలేరు. విదుర్దేవ నా దానవ, దేవతలైనా దానవులైనా కూడా నహితే భగవన్ వ్యక్తిం, నీ గురించి నిజంగా నీ స్వరూపం గురించి వాళ్ళెవ్వరికి, దేవతలకి దానవులకు కూడా నహి విధు అంటే ఎవరికి తెలియదు, నిన్ను అర్థం చేసుకోలేరు అని. ఇందాకే చూసాం కదా, మరి బ్రహ్మదేవుడు కూడా గుర్తించలేక అనుమానించడం. సో అది నీ నీ నిజతత్వం వాళ్ళు కూడా అర్థం చేసుకోలేరు అంటున్నారు. స్వయమేవాత్మనాత్మానం వేత్తత్వం పురుషోత్తమ భూత భావన భూతేశ దేవదేవా జగత్పతే. చక్కగా స్తుతిస్తూ చెప్తున్నాడు. స్వయంగా మరి నువ్వే పురుషోత్తమ, సర్వకారణుడా, సర్వేశ్వరుడా, దేవదేవ, జగన్నాథ, జగత్పతే అంటే జగన్నాథ, స్వయమే ఆత్మనాత్మానం అంటే స్వయంగా నీవే నీ యొక్క తత్వాన్ని, వేత్తత్వం, నీవు నీ తత్వాన్ని ఎరిగేది ఎవరు అంటే నీవే, నీకే తెలియాలి నీ తత్వం అంతే స్వయంగా. ఇంకెవరికి కూడా, దేవతలకి దానవులకు కూడా, ఎవరికి ఋషులకు కూడా అర్థం కాదు. పురుషోత్తమ, నీ తత్వం నీకే తెలుస్తుంది. భూత భావన భూతేశ, సో సర్వకారణుడా, మరి అందరికీ జీవరాశులు అందరికీ కూడా ప్రభువువి, దేవదేవుడివి, జగత్పతే జగన్నాథుడవు. నీ ఆంతరంగిక శక్తి ద్వారా నీవే నీ శక్తిని నిజంగా తెలిసిన వాడివి ఎవరంటే నువ్వే. వక్తుమర్హస్య శేషేణ దివ్యా హి ఆత్మవిభూతయః యభిర్విభూతిభిర్లోకాన్ ఇమాం స్త్వం వ్యాప్య తిష్టసి. సో నువ్వు ఏ దివ్య విభూతుల ద్వారా ఈ లోకాలన్నిట్లో వ్యాపించి ఉన్నావో వాటన్నిటినీ నాకు దయతో విశదంగా తెలియజేయి అంటున్నాడు అనమాట. నువ్వు సమస్తంలో వ్యాపించి ఉన్నావు, నువ్వు చెప్పావు, నాకేమీ సందేహం లేదు, నువ్వు చెప్పినవన్నీ నేను పూర్తిగా నమ్ముతున్నాను. అయితే నిన్ను అర్థం చేసుకోవడం ఏ దేవతలకు ఋషులకు కూడా సాధ్యం కాదు. నీకే తెలుసు, నువ్వే తెలుసు, నీ శక్తి ఏమిటో నీకే తెలుసు, ఇంకెవరికి తెలియదు పూర్తిగా. నువ్వు నీ ఏ శక్తి ద్వారా, ఏ మహత్యం ద్వారా నువ్వు అన్ని లోకాల్లో వ్యాపించి ఉన్నావో అదేమిటో నాకు కొంచెం దయతో చెప్పు. నువ్వు ఎలాగూ వ్యాపించి ఉన్నావు అంతటా అది తెలుసు, కానీ నువ్వు ఏ శక్తి ద్వారా ఎలా ఈ రకంగా సమస్తంలోను వ్యాపించావో నాకు కొంచెం వివరంగా చెప్పు. కథం విద్యామహం యోగిం స్వాం సదా పరిచింతయన్ కేషు కేషు చ భావేషు చింత్యోసి భగవన్మయా. సో కృష్ణ మరి యోగీశ్వర అంటూ పిలుస్తూ, యోగిన్ అంటే యోగీశ్వర అని సంబోధిస్తూ, నిన్ను సర్వదా నేను సదా పరిచింతయన్, ఎప్పుడు నీ గురించి నేను ఎలా ఆలోచిస్తూ ఉండాలి అంటే, ఎప్పుడు నా ధ్యానంలో ఉన్న వాళ్ళు మహాత్ములు వాళ్ళకి నేనే బుద్ధి యోగాన్ని ఇస్తాను అని చెప్పారు కదా, భజతాం ప్రీతిపూర్వకం అని. సో అలా ప్రీతిపూర్వకంగా నిన్ను ఎప్పుడు నిన్నే తలుచుకుంటూ నేను ఎలా ఉండాలి, ఎలా ఉండగలను, అలాంటి మనస్తత్వంలో మనకు కూడా ఇది బాగా ఉపయోగపడుతుంది. సదా పరిచింతయన్, ఎప్పుడు నీ గురించి ఆలోచిస్తూ ఎలా ఉండగలను. నిన్ను కథం విద్యాం అహం, నిన్ను కథం ఏ విధంగా విద్య తెలుసుకోగలను నేను. యోగిస్వాం నీ యోగీశ్వర, నిన్ను సదా ఎలా నేను ఆలోచిస్తూ ధ్యానిస్తూ ఉండగలను. కేషు కేషుచ అంటే ఏ ఏ భావాలతో మరి చింత్యోసి నిన్ను స్మరించాలి. భగవన్మయ నా యొక్క నేను భగవాన్ అని చెప్పి అడుగుతున్నాడు. సో నిన్ను ఏ రకంగా తెలుసుకోవాలి, నీ గురించి సదా చింతిస్తూ అంటే ధ్యానిస్తూ నేను ఎలా ఉండగలుగుతాను, ఏ విధంగా ఉండగలుగుతాను అంటే దానికి మార్గం ఏమిటి, నిన్ను ఏ ఏ భావాలతో నేను నీ ధ్యానిస్తూ ఉండగలను, ఏ ఏ రూపాల్లో నిన్ను స్మరించాలి అని చెప్పి అడిగాడు. సో నిన్ను గురించి నేను ఎప్పుడూ ఆలోచిస్తూ ఉండాలి ఈ మహాత్ముల్లాగా అనుకున్నప్పుడు మరి నిన్ను నేను నిరంతరం ఎలా అర్థం చేసుకోవాలి, ఎలా స్మరించాలి, ఏ ఏ రూపాల్లో నిన్ను తలుచుకోవాలి.
విస్తరేణాత్మనో యోగం విభూతిం చ జనార్దన భూయః కథయ తృప్తిర్హి శృణ్వతో నాస్తి మే అమృతం. జనార్దన, నీ యోగ విభూతిని దయచేసి నాకు వివరించు అంటున్నాడు. అంటే నీ యోగ మహత్యం ఏమిటో అండ్ యోగం అంటే ఇక్కడ భగవంతుడి యొక్క యోగ శక్తి, ఆయన శక్తి అని అర్థం. సో నీ శక్తి యొక్క మహత్యం ఏమిటో నాకు కొంచెం వివరించు. భూయ, తిరిగి ఇంకొకసారి, కథయ అంటే నాకు వివరించు, తృప్తిర్హి అంటే తనివి తీరా, శృణ్వతో వింటున్నా కూడా, నాస్తి మే అమృతం, నా అస్తి తీరడం లేదు నాకు ఈ అమృతం ఎంత విన్నా కూడా నాకు తృప్తి తనివి తీరడం లేదు, మళ్ళీ ఇంకొకసారి వివరించు అంటున్నాడు అనమాట. నీ యోగ విభూతి ఏమిటో దయచేసి నాకు మళ్ళీ సమగ్రంగా వివరించు. ఎంత అధికంగా విన్నా కూడా, నాకు ఈ శ్రవణం చేసినా కూడా నీ వచనామృతాన్ని ఇంకా ఇంకా ఆస్వాదించాలని అనిపిస్తోంది, నాకు తృప్తి తీరడం లేదు అని చెప్పి అర్జునుడు అడిగాడు మళ్ళీ. అప్పుడు భగవంతుడు చెప్పడం ప్రారంభించారు. ఇక్కడి నుంచి రేపు చూద్దాము భగవంతుడి యొక్క సమాధానం. ఆయన ఎలా నిన్ను ధ్యానించాలి అని అడిగాడు కదా, ఇక్కడి వరకు ఆపి రేపు మిగిలింది కంటిన్యూ చేద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో